자, 여기는 제주시 조천읍 동으로 첫 번째 이제 조천읍의 첫 마을 신촌이죠. 신촌이 보이면 항상 이 제주도는 이 포구들이 있고 다 이게 남당물 허영이 있는 데인데, 자 여기도 남당물이야. 용천수가 나오는 거. 제주의 문화유산. 시원하니? 시원해? 아니요, 차가워요. 차가워. 아유, 차가운 거하고 시원한 거하고. 아이들이 아유 놀고 남당물. 어머, 시원하네. 시원해? 차가워. 자, 이렇게 저쪽으로 해서 이게 여기는 이 용천수가 흐르는 데 뒤쪽에. 자, 일레왕 저쪽 구름다리까지 왕이. 여기 어르신들 앉아서 노는 데구나. 아, 이게 여기 배 들어오면 여기도 옛날 자리 거령 오면 이제 자리 몰래도 행먹고 이제 하고. 자, 걸어보세요. 자, 일로 와서 같이. 자, 제주의 우리 마을들을 하나하나 이제 돌아다니멍이 우리 영마살리기라 영마살리기. 영마살리기 이제 댕기멍 이제 깨끗이로 이게 바당으로 그러니까 이 바당들도 보라 얼마나 이 바당물이 어떻게 이치럽곱딱하게 이제 다 정화가 된. 자, 이리 오멍 절로 오라보. 자, 여기 이제 준비된 구물들도 있고, 저 위에 구름다리에 올라간 저것만 찍은 가게. 아줌마, 저기가 저디서 이제 사진 찍고 난 절로 한 바퀴 도랑 갑주. 다리로 올라갈게요. 이거에 저쪽 구름다리로 올라간 잘 봐. 어이. 자, 여기는 이제 신촌포구 제주시 조천읍 신촌포구인데, 아이고 그래도 제주도는 아직도 이제 청정지역이 막 물들이 좋아서 뭐 관광객들 많이 오고 쓰레기 버린 데내도 막 청소하는 사람들이 하나는 이것저것 다 청소해. 아줌마 여기 봐봐, 파점서. 아이고 저기 우리 아줌마. 자, 신촌리. 여기 이제 구름다리하고 이 포구 나가는 게 아주 멋지다고. 자, 우리 제주의 포구들을 초장 댕기멍 하나하나 저 위에 손 한번 흔들어 봐. 아이고 우리 육지 아주망 잘 냄새요. 자, 우리 제주도도 영 볼만한 데가 핫어요. 핫어요 한 거는 많던 한 마리 주게. 아이고 저기에 올라간 아주망도 한번 찍어보고. 아이고 막 멋졌어요. 조천읍 신촌리 포구다. 신촌리 포구. 아이고 여기 멋지네.